আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত ভিউয়ার্স, গাজীর পালা দ্বিতীয় খণ্ড গানটি নিয়ে হাজির হলাম। পরবর্তী ভিডিও পাওয়ার জন্য চ্যানেলটি সাবস্ক্রাইব করে সাথেই থাকুন। ধন্যবাদ, ধন্যবাদ। পাথর বীরের ভাইয়া বাগালিয়ার নাম শুনিয়া রে। আর বাক্কা বড় বেটা অইছে আল্লাহ দেবা করে। যৌবন কালে আসিয়া পড়ছে চন্দ্র বাদশা নামে রে, কালিয়ার নাম শুনিয়া রে। ওয়াজ কিন্তু দুই বীর জানেন সর্বজনে, তারা তো আল্লাহর বীর জানেন সর্বজনে, বা কালিয়ার নাম শুনিয়া রে। আহা, কইলা রে বা, আমরা তো আল্লাহর পীর খোয়াজ বাদশা আস্তা ইন্ডিয়া জানইন, দুনিয়ার তামাম মখলুকাতে জানইন আমরা দলর বাদশা। আর আমরার ঘরো যদি এক ছেলে সন্তান পাইলাম ভাগ্যক্রমে, তারে জিয়াইলাম, আর ইগু যদি উস্তাদর ঘরো আর মুলবির ঘরো যদি চুর অই যায়, তে মানষে কিতা কইবা? ইগুরে ইসলাম শিক্ষা দেই, নমাজ মনকিয়তা হিকাই, আর ইগু তো কুন্তা জানে না, ওগুরে মসজিদ মাদ্রাসা বানাইয়া দেই, মোল্লা রাখিয়া দেই, আর ওগু কিছু ইসলাম শিক্ষা দেউক, নমাজ মনকিয়তা হিকউক। পরবর্তীতে ভালা অইবো। ভালা অইবো। যাক তাক সব কথা অন্তরে থইয়া, মুদেরসা বানাইয়া দিলা রে ভাই, শুনো মন দিয়া। এমন ভাবে শিক্ষা দিতরা মসজিদের ভিতরে। এমন ভাবে কইতরা মিয়া সাবে, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। চন্দ্র বাদশায় কর, বিসমিল্লাহির রহমানির রহিম। কইল রে বা, মিয়া সাবে কইতা কিতা রে? ইগু তো আমার থাকি আরো আগুয়া। ইগু থাকি আমার থাকি আগুয়া, কারণ হউ যে তার আসলে নসল। হে বেটা আসলে ওইটা সব খোলা। কইলা এক কাম করো বা। এ তো মিয়া সাবে কইলা, পীর বাবাজি, তুমি তাইন দিলা পড়া লাগিয়া, ইগে তো হাবিতা, ইবা কলমা তাইব থেকে কলমা শাহাদত, কলমা তৈয়ব, একবারে সূরা কেরাত ইতা সব জানে। এক কাম করো, ইতা শিক্ষার সবতা আছে, আমি দেখি লাইছি। তুমি তাইন কিতাব কোরআন ওতা কিনিয়া দেও, আর আমি তোরা ওতা কিতাব কোরআন ওতা শিক্ষা দেই। এই কথা খোয়াজ বাদশায় আপনে শুনিয়া আর কোরআন কিতাব কিনিয়া দিলা রে ভাই, শুনো মন দিয়া। শুনো, শুনো চন্দ্র বাদশা, মুই বলি তোমারে, এমন ভাবে পড়া পড়ো বাবা, আল্লাহ যেবা করে। ও যে জন আলিফ ধইরাছে, আলিফের নিচের মিম বান্দা রইয়াছে। আলিফের নিচের মিম বান্দা রইয়াছে, যে জন আলিফ ধইরাছে, আলিফের নিচের মিম বান্দা রইয়াছে। আলিফ বে তে সে আপনে পড়িয়া, আমি শিকারা সব হলো, শুনো মন দিয়া, যে জন আলিফ ধইরাছে, আলিফের নিচের মিম বান্দা রইয়াছে। আলিফের নিচের মিম বান্দা রইয়াছে, যে জন আলিফ ধইরাছে, আলিফের নিচের মিম বান্দা রইয়াছে। এমন পড়া পড়া পড়ে মসজিদের ভিতরে। কিতাব কোরআন পড়লো বাচ্চায় মসজিদের ভিতরে, যে জন আলিফ ধইরাছে, আলিফের নিচের মিম বান্দা রইয়াছে। যাক রাখতাম সব কথায় অন্তরে থইয়া। পীর বাবাজির কথা কইতাম, শুনো মন দিয়া যে জন আলিফ ধইরাছে। আলিফের নিচে রে মিম বান্দা রইয়াছে। আলিফের নিচে রে মিম বান্দা রইয়াছে, যে জন আলিফ ধইরাছে। আলিফের নিচে রে মিম বান্দা রইয়াছে। আহা, এমন ভাবে কিতাব কোরআন বর্ণ দেখলা, হাছাউ তো। এখন তাবলি মারলে দুয়ার খুলি যায়। ওলা শিক্ষা দিলা, মিয়া সাব দিলা, ফিরেও দিলা, কইলা এখন তো যাই হোক, তার শিক্ষা দিলাইলাম। যদি কোনো কোনো দিন অন থাকি হরিয়াও যায় গিয়া, তে কইবা, যাও রে, সে এগুরে শিক্ষা দিছে, এগু মানুষ বালা। ফিরর তারার নাম রইব, কইয়া মিয়া সাবে তারা পয়সা কড়ি দিয়া, উপযুক্ত পয়সা দিয়া মিয়া সাবে ছুটি দিলাইলা। ছুটি দিলাইলা। অয়। ও ফির ফকিরর মাত ইতা অইলো গিয়া আলাদা, তারা গুড় রাত্রি, তারা এক দেশ থাকি আরেক দেশো তারা ভ্রমণো যাইন। ইতা ঘোড়া আছে, চাইরটা ঘোড়া চাইর দেশো যায়। এক দেশো যাইব পূবালির চর, একগু দক্ষিণালির চর, একগু একতলার মন্দিরো, একগু রংতলার মন্দিরো। তারা ইতা গিয়া ভ্রমণ করইন, আর চাইর দেশো যাইন, ও খোয়াজ বাদশা, ফির ফকির ইতা যাইন। ইতা তো অইছইন এমন হিসাবে সুন্দরে আতালে বান্দা। ইগু তো পুরা যৌবন কাল অইছে, কিছু সংভোগ সংভোগ করে, চন্দ্র বাদশায় ফুল ফুটিছে, যৌবন ফুটিছে, কিছু ঘুরাঘুরি করে আর কর, আমার তো বাবা তো কর, আমার তো ফির খোয়াজ বাদশা, হে কত গৌরব। হে তো ইতা জানেন না, তার ইতিহাস ইতা বহুত লম্বা। কান থাকি আইলো, তার মা কানো, তার বাপ কানো, ইতা তো হে জানে না। হে জানে অত খোয়াজ বাদশা তার মা বাপ। একটা গৌরব নানি, একটা কত বড় খোয়াজ বাদশার ঘরো তার জন্ম। হে অখান ভাবছে, ভাবিয়া আর সুন্দরভাবে তারে পোশাক লইয়া দিছইন। আর গিয়া কইতো, "আব্বাজান বিলে কিতা বিলে?" ও যে দেখিয়ার কিতা কিতা লাল লাল অনো ইতা বান্দা, ইতা কিতা, কিতা করে? বিলে, "রে বেটা, তুই ইতা মাত মাতিস না রে। ইতা তুই পারতে না। ইতা বহুত বিরাট এক জিনিস আছে, ইতা তুই হুদ্দা। তুই বহুত তোরে আদর করি ফালিছি, আর বহুত আদর করি তোরে পাইছি, আর ইতাত তুই যাইস না, ইতাত গেলে বহুত লঞ্চনাত পড়ি যাবি।" বিলে, "না বা, ইনো আর কিওর লঞ্চনা? আমার মন অইছে, ও ইতার নাম কিতা?" কইলা, "ইতা ঘোড়া চড়ইন। বহুত দেশ যাইন, দেশ বিদেশে ওতা ঘুরইন।" বিলে, "বাবাজি, যদি আমারে দিতায় একটা ঘোড়া দেবা, আমি চড়িলাম।" বিলে, "তোরে ফালাইয়া মারি লইব, তোরে ফালাইয়া মারি লইব, তুই ইতা ঘোড়া চড়তে পারতে না।" বিলে, "না হুজুর, দয়া করি রে বা।" হে তো মানে না, আর তারাও মানইন না। বাদে খুব দেখিও তো, জন্ম না ধর্ম মুঠা ফালাই, তার লগে আরো বেশ মায়া থাকে। বিলে, "যাও বা, অতটা করের যখন।" দিলাই। দিলাই। বিলে, "ঘোড়া কোনটা নিতে রে বা, চন্দ্র বাদশা?" বিলে, "হুজুর, আমি তো লাল ঘোড়া নিতাম।" বিলে, কইলা, "ও গিয়া মারলে, ও গিয়া মারলে তুই।" তারা তো বুঝি লাইছইন, এগু কৃত্রিম ঘোড়া ধরি লইছে। আর এগু তো ঘোড়ার বাও জানে না। আর চাবুক দি মারছে বাড়ি উঠিয়া, মারতো বাদি, মারছে বাদি, আর একবারে শূন্যে উড়াইয়া লইয়া যায়। ও ঘুড়ি হাওয়া ধর, আমায় শূন্যে ভরে লইয়া মরে চল। হাওয়ার ভরে দিছে উড়া, তাই তো একতলার মন্দিরে এমন ভাবে মারছে বাড়ি, আল্লাহ যেবা করে ঘুড়ি হাওয়া ধর, আমায় শূন্যে ভরে লইয়া মরে চল। এমন ভাবে গেছে ঘোড়া একতলার মন্দিরে। পীর বাবা যে ধ্যানে পড়ি, দেখুন বাহালা নয়নে, ঘুড়ি হাওয়া দল, আমায় শূন্যে ভরে লইয়া মরে। তামশা চাওরে বইয়া, নীল দরিয়ার ঢেউলা ডুবে, পাত্তর ভিড়ে রে ভাইয়া, বুড়ি হাওয়া দল। আমার সৈন্যে বরে লইয়া মরে দল। যার থাকে সব হতায় অন্তরে থইয়া। এক তুলার কথা কইতাম, শুনো মন দিয়া, বুড়ি হাওয়া দল। আমায় সৈন্যে বরে লইয়া মরে দল। আহা! যাক তাক সব কথা অন্তর করে তো ইয়ার এক তুলার কথা কইতাম। শুনো মন দিয়া। এই কথা ফির আদিল বাদশা, এই কথা চন্দ্র বাদশায় কইতে না পারে। আর দক্ষিণ আলী শহরো গেছে, আল্লায় যেবা করে, এক তুলার মন্দিরো গেছে, ফুল বাগানের মাঝে। আর পীর বাবাজি, পীর বাবাজি ডাকে গনে গনে। কইল রে, আরো ইটা কত দেশ ছাড়িয়া এই ঘোড়া গিয়া তো লামছে। কইল রে, খানো আইলাম। আরো যন্ত্রণা পেলাম, বাদশাহী লেবাস লাগাইছে, আর ঘোড়ার উপরে উঠিছে, মারছে বাড়ি, আর লইয়া গেছে গি ফুবালিশ্বরো, এক তুলার মন্দিরো, ফুল বাগান লাখে লাখে। আর ই ফুল বাগানো এক মালনী বেটিয়ে ফুলর মালা গাঁথে, আর ফুল তুলিয়া, আর অউ এক তুলারে নিয়া দে, 5 টেকা পায়, অউ তাইর রুজি। প্রত্যেক দিন বেটিগু তো গরিব মানুষ, ওটা করে তাই চলাচল। চলাফিরা। অউ ওটা করিয়া ফুলর মালা গাঁথিয়া এক তুলারে দিয়া 5 টেকা পায়, ডাইল চাউল খায়। আর ইনো গিয়া জানতে দেখছে ঘোড়া একটা থামাইল লিলুয়া, মানে লাল ঘোড়া, আর বাদশাহী লেবাস, অত সুন্দর এক মানুষ। ইগে গিয়া খালি কয়, "ও নানি, ও নানি।" বুলে, "কিতা রে বেটা, ইতা কিতা মাতিলে, তোর বাড়ি খানো?" বুলে, "যাও বা, তুমি ওটা করার বাড়ি খানো। আমার মাইয়ে কইছলা, তাইন মারা গেছইন, কইছইন, 'ও বা, অখন তোর নানি একজন পাইবে, অউ ওলা ফুলর বাগানো গিয়া পাইবে, অনো, ওলা তাইন মেহনত করইন, গরিব মানুষ, আর ফুলর মালা গাঁথইন, আর অনো কারে দেইন, 5 টেকা পাইন। তে বা হুনবা, অউ তুই টেকা 100 নিয়া দিস।'" আর অউ বেটিটা আমার লগে বড় তার বইনারিয়ালা আসলো। যেমতে হুনছে রে বাবা, 100 টেকা। আর কইল রে, ইগু তার যেছা বউক, আমার টেকার কাম। আর ওটা করিয়া জানতে দেখছো নি, ছেলে ইগু বালা, সুন্দর, আর মায়া লাগি গেছে বেটির, বুড়া বেটির। কইল রে নাতি, ইখান মাত ঠিক আছে, তুই ইনো খানো রইতে। এই যে সোনাদি মন্দির বান্ধাইল, ইনো ডিউটিদার, ফারাদার, পুলিশ, সিআরপি আছইন, এই ঘরো, তুই ইতা কৃত্রিম জানোস না, এই ঘরর ইতা বউত ইতিহাস আছে। বুলে, "নানি, তুরা কও চাইন, কিতা ইনো?" বুলে, "অউ যে ফুল বাগানর যত মানুষ ফারাদার আছইন, ইনো কুনু জাত সোনাদি মন্দির বান্ধাইল, ইনো বাদশার ফুড়ি এক তুলা নামে কুনু বেগানা পুরুষ দেখছে না। আর মাছির মতো একটা ছিদ্র আছে, অউ ছিদ্র বাতাইর হাওয়া বাতাস যায়, আর কেউ মানষে দেখে না। আমি সেই মাত্র অউ খালি এক তুলার মন্দিরো গিয়া মালা অগু তাইরে দিয়া 5 টেকা আনি, ইনো চকিদার আছইন, তারা টেকা 5 দিবা, আমি দিয়াই। আর তুই নিয়া অনো ঘুরাফিরা করদে, আল্লার দোয়াই মারিলিবা। তুই কুন বড় সুন্দর এক নাতি রে বা, আর খান থাকি আইছস, তুই একটা পরিচয় দিছস তোর মার। এক কাম কর, আমার বাড়িত আয়, আর অনো রইবে, খাইবে, আর বা ঘুরাঘুরি করবে।" কইলো, "আল্লায় বাঁচাইছে রে।" মুরকা এগু লইছে, লাল মুরকা, আর কইছে, "নানি, রান্ধো, আইজ খানি অইতো। আর তুমি হেরেদি নানি রান্ধো, আর আমি একটা চক্কর দিয়াই।" বুলে, "আল্লার দোয়াই, নাতি, তুই ইতা করিস না। রাইত অইছে, ফারাদার আছইন, আর ইতা তোরে দেখি লইবা, আর তোরে গুল্লু করি মারি দিবা।" বুলে, "না বা, আমি তো আর তারা হিবা যাইতাম না। অউ আস্তা ফুল বাগানর ভিতরে কিতা অখানতা দেখি আই। আর হিবা তো যাইয়ার না, তারা মন্দিরে।" দেখিয়া দেখলো, হাছাউ সোনাদি মন্দির বান্ধাইল, ঝলমল করের, তার সাহসও ধরছে না। অন থাকি এক চক্কর দিয়া, দুই চক্কর দিয়া 12টার ভিতরে আইছে। ইবার যতটা করো, এক মানষরে নানি ডাকিছে, আইয়া পাইছে ভাতত রান্দা, ভাতত খাইয়া কইছে, "নানি, একটা মাত, আইজ আর ঘুম না। তুমি বিষয় আসে আমারে কও, সোনাদি মন্দির বান্ধাইয়া যে বেটি মানুষ আছে এর ভিতরে, ইগু আরো কত সুন্দর।" বুলে, "ইতা আর কইস না, তুই যেলা সুন্দর, তোর থাকি দ্বিগুণ সুন্দর।" বুলে, "আমি কিলা পাই?" বুলে, "তুই পাইতে না। ইরে ইতা কিতা মাতো? ইতা কিতা তুমি মাতো? আমি যদি আমার মার ঘর থাকি জন্মিছি, তো আমার সাইব্য আছে। আমি বালা বালা সুন্দর সুন্দর বেটিন বিয়া করতাম, আর কেউরর আইল খেলতাম না, আর দুখ অইতো না, আমার খালি সুখ অইতো। আল্লার গেছে ওয়াদা করি আমি ফুল বাগানো গিয়া ফুলর ভ্রমর অইয়া আমি অন থাকি মার ঔরস, বাপর মস্তকো গিয়া অন থাকি সব আসে মার ঔরসো গেছি, আর তুমি ইতা কিতা মাতো? কইলা রে মারি লইছি, ইটা তো আসল গুরু ঠিক করি আইছি। ও ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। মনে বলে উঠিয়া বলে, ওই তো বড় লাল। আমায় লইয়া করুন খেলা, তিরকারির ভালে ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। ওখান থাকি আগের বিল করিল আগমন। মাদার ফুলের তলে গিয়া দিলে দর্শন ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। মাদার ফুলে উঠিয়া বলে নসিবেরি লেখা, রং আছে কুশবা নাই নসিবেরি লেখা, ও ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। ওখান থাকি লাখের জিবরিল করিল আগমন। খালি ফুলের তলে গিয়া দিলা দর্শন ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। খালি ফুলে উঠিয়া বললে, আমার নাম খালি। কুপার উপরে উঠলে আমি করি ফালাফালি। ও ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। ওখান থাকি লাগের জিবরিল করিল আগমন। কচু ফুলের তলে গিয়া দিলা দর্শন ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। কচু ফুলে উঠিয়া বলে, আমি সাত খাড়ি, আর মাইয়া নিদানের খালে আমি জাত রাখি। ও ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। ওখান থাকি লাখের জিবরিল করিল আগমন। রক্ত দবার তলে গিয়া দিলা দর্শন। ও ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। রক্ত দবায় উঠিয়া বলে, মুই তো বড় লাল। আমায় লইয়া করুন খেলা বাবনের সাবাল। ও ফুল গেন্ডারি, চাম্পা নাগেশ্বর ফুল তুলো রে গানাইয়া। আহা! ও বুড়ি কইলে, ঠিক আছে, তোর মাত ঠিক, আমি বিশ্বাস করছি, তুই গুড়ি ঠিক করি আইছস, কিন্তু খুব হুঁশিয়ার, মাইর খাইলিবে, তোর যে স্বভাব, মাইর খাইলিবে। বলে, না বা, ইতা কিতা মাতো? আমি এমন তো তুমারে ইতিহাস কইলাম, আমি সাইব্য দিছি, বালা বালা বেটিন, সুন্দর সুন্দর বেটিন বিয়া করতাম, আর এমন এক সাইব্য দিতাম, আমি মাছির বরন একটা ছিদ্র বায় আমি মোটামুটি আমি হামাইতে পারতাম, আল্লার গেছে ওয়াদা করি আইছি আমি। কইল রে, আরক মাত হুনাইয়া তুমারে বিপদে পড়লে তুই। তুই ওলা মানুষ নি? বলে, অয়, অয়, তুমি ইতা চিন্তা করিও না, আমি আইজ রাইত যাইয়ার। এই কথা কইয়া আদিল বাদশা, এই কথা কইয়া চন্দ্র বাদশায় কিনা খামার করে, আর ঘোড়া সাজাইছে রে ভাই, আল্লাহ দেবা করে, ফুল বাগান যার খালি শুনো মন দিয়া। আর ডিউটি যারে ফারা দিতা রে ভাই মন্দিরের দ্বারে। আর মাটি মে জোরো জোরো দাঁতে কাটি, কেমন সামাইল তোরা মন্দির। তোরা মন্দিরে। আহা, এমন ভাবে গিয়া আইনো যেন উন্দুলর লাখান। অউলা বাইয়া বাইয়া যেহেতু গিয়া দেখছে, আস্তা দুনিয়ার হাবুইতা মারা আর মাছির বনো ছিদ্র, তার একটা সাইব্য আছে, সাইব্য দিছে, অই গেছে গিয়া হে মাছি, মাছি অই গেছে। আর গুড়া অনো থইয়া, আর হে অউ ছিদ্র বায় গিয়া ঢুকি গেছে ইঙ্গুল মন্দির ঘরো। ঢুকতে সময় পড়িয়া মানুষ অই গেছে। আর এক তুলায় কই রে বা, আইজ তো তাইর ঘুমে ধরে না। এমন ভাবে অইছে, মানে লেপ না দিয়া, পাতলা গামছা এখান দিয়া, আর অলা হুতিছে গরমর দিন। দেখে কিতা রে বা, মানুষ এগু কড়কড়াইয়া হামাইলো। আর পইলা হামাইতে কুন্তা বুঝ পাইছে না, পড়ছে তো তো মানুষ। তাই আছলি ঘুমো, ঘুমর নিশা ধরি লইছে, ঘুমাইছে। কিছু কিছু বুধবারই আওয়াজ, আর হে করছে ঘুমো দেখিয়া, কইছে না, আমি ইলা মানুষ নায়, চালাইতাম না। হেই কইলে বেড়া, তাই কইলে বেড়া, আতো ধরলে বেড়া, উঠিবা আর আমারে ফাড়া দানে মারিলিবা। যাই হোক, দেখছে কিতা, সোনার পানথালিত সুপারি দেখছে, মানে সুপারি খাইয়া মুখ কাটছে লাল, আর ফিকখানি জ্বালিয়া গোটাইতো জঞ্জাল। কইলো, না, না, এই যে এক তুলারে জাগাইতাম না, বালা করি সুপারি খাইয়া আর হাড়িত ফিক দিয়া আর বাড়ি যাইতাম গিয়া। ই তো সৎ মানুষ, ফজরর নমাজ পড়ে, তাহাজ্জুদর নমাজ পড়ে, আস্তা ঘুম ছাড়িছে, হে তো তুমার ফিক দিয়া আর আবার তুমার সাইব্য দিছে, মাছি অইছে আর বাড়াইয়া গেছে। এমন ভাবে উঠিছে, উঠিয়া দেখে কিতা আস্তা কাপড়ে ফিকে গাড়া কিতা রে বা। দাসীরে ডাক দিছে, তাই বেটিনও ফাড়াদার আছইন। "হেই, ওচা তোরা আছইন তুমরা।" বিলে, "কিতা অইছে?" বিলে, "অলা সকালে।" বিলে, "ওতা তুমরা ঢং করলায়নি, আমার নমাজও গেল, আর ওতা তুমরা ঢং করলায়নি, আমারে কুনু তুমরা দেখছো না নি?" বিলে, "দোয়াই ধর্ম আমরা ইবায় আই না বা। ইতা তুমার আরো কিতা অইছে, ইতা আল্লার দোয়াই।" তাইর পড়ি গেছে আরো দ্বিগুণ জ্বালা। ইতা তো অইলা মিছা মাতইন না, আর ইতা তো কইন ইলা করছইন না। হরগু আইলো রে ভাই, এই মন্দিরো তো কুনু মানুষ হামাইতে পারে না। আর অলা যে কিগু আইলো, দেখলাম কড়কড়াইয়া কিগু পড়ে, আর আমি তো খেয়াল করলাম না। আর বাদে ঠিকও আছে, কুন গনিমে লগ লই দিছে। এখন একটা কাম করি, বা হুন, কেউরে হুনাইস না। আর এখন তো ওতা কাপড় চোপড় ধইয়া অউ নালা আছে, আমার লগে চলো। আর গিয়া খলে খলে লই আইমু, ইতা কুনু মানষরে হুনাইও না, ইতা হুনাইলে বদনাম অইবো, কইবো বাদশার ফুড়ি মনে করে বদমাশ। ও সাধের হলদি মাখা গায়ে, সাধের হলদি মাখা গায়ে, সন্ধ্যাবেলা আর কামিনী একলা জলে যায়। পাতা পানিত লামিয়া কইনায় পাতা মাঞ্জন করে। ভিক্ষানি বাসিয়া বীরের জলেরই মাঝারে সাধের হলদি মাখা গায়ে গো সাধের হলদি মাখা গায়ে সন্ধ্যাবেলা আর কামিনী একলা জলে যায়। হাঁটু পানিত লামিয়া কইনায় হাঁটু মাঞ্জন করে। ভিক্ষানি বাসিয়া বীরের জলেরই মাঝারে সাধের হলদি মাখা গায়ে সন্ধ্যাবেলা আর কামিনী একলা জলে যায়। বাঘ সাক কইছে রে ভাই, আল্লায় দেবা করে। ইঙ্গুল মন্দিরে ঘরে আইছে এক তুলা নামে সাধের হলদি মাখা গায়ে গো সাধের হলদি মাখা গায়ে সন্ধ্যাবেলা আর কামিনী একলা জলে যায়। আহা, এমন ভাবে ফাঁকসা কইয়া আইয়া কইছে, ইতা কেউরে হুনাইস না, কেউরে হুনাইস না, কিন্তু আইজ আর ঘুমাইতাম না, আইজ ঘুমাইতাম না। কইয়া বালতি আনছে, এক বালতি পানি আনছে, রেঞ্চি ছুরি আনছে, আনিয়া আর আঙ্গুল এগু কাটিছে, কাটিয়া আর কইছে, "আইজ আর ঘুম না, কারেন্ট তো নাই।" এমন ভাবে ঘুম নাই, অলা পালঙ্গর উপরে গামছা খান মানে মুখো দিয়া মানুষ দেখা যাইতো যেলা, আর তো ঘুমায় না। যেহেতু ঘুমর নিশায় পালঙ্গর নিচে আঙ্গুল এগু বুলায় আর কাটা আঙ্গুল তো ছেদ করি উঠি আর ঘুম ছাড়ে। আর জয় করছে কিতা চন্দ্র বাদশায়, হউ যেন কইছে রে, ইনো তো হামাইলাম কুন্তা, দেখি আইছি। তে আইজও যাইতাম। গিয়া কইছে, "নানি বিলে, কিতা বিলে, তুমি চিন্তা করো না, খালি দোয়া করিও। আমি অউ অন্তে গিয়া ঘুরি আইমু।" হিলবার করছে কিতা, আইয়া অলা তুমার সাইব্য দিছে, মাছি অইছে। আর হিলবার হামাইতে একটু এত হজাগ। হামাইতে সময় পরি অইগেছে গিয়া মানুষ। এখন তো দেখছে আইজ অলা ঘুমো, কিন্তু একতলায় কুনু লড়াচড়া না। সোনার পান্তালিত সুপারি পাইয়া খাইয়া মুখ করছে লাল, আর ফিক্কানি লাইলে গটাই দরন যায়। কইল রে, হে করছে কিতা? সুপারি খাইয়া আর ফিক দিত, পালঙ্গে গিয়া উঠিছে। আর উঠতে সময় তাই তুমার টেক দি মারছে ছেদ, আর হে ধরিলিছে আতো। আতো ধরিয়া এও কুন্তা কইতে পারে না, একতলায় কুন্তা কইতে পারে না। আর ইঙ্গুল মন্দির ঘর, দগুর আলোয় আলোকিত অইয়া একবারে ফর্সা, কারেন্টর মতো ফর্সা অইগেছে। ও বলে, "তুমি খরগু?" একতলায় প্রশ্ন করছে, "তুমি খরগু, ভূত নি, ফেরত নি, মানুষ নি, জিন নি? তুমি আইজ 2-3 দিন থাকি অলা যন্ত্রণা দেও, তুমি খরগু?" বলে, "আমি ভূত নায়, ফেরত তো নায়। তুমি কুনুদিন কুনু স্বপ্ন দেখছায় নি যে আমারে বিবাহ করবো, তার নাম চন্দ্র বাদশা অইবো? অখান আগে কও।" বলে, "অয়, অয়।" বলে, "আমি কুনু ভূত নায়, ফেরত নায়, আমিও চন্দ্র বাদশা। আমি 2-3 দিন আইছি, তুমারে আইয়া দেখি, কিন্তু আমার সাহসে দিছে না, আর থাকলেও আমি তুমারে ছইতাম না। কিতা লাগি? আমার গুড়ি ঠিক আছে, যারে আমি এমনে টাচ করি লইমু, তারে আমি বিয়া করমু। আর আমার পীর ফকির, আমার বাবা খোয়াজ বাদশা, আমি তো কুনু বেজাল মানুষ নায়। আর তুমি যে আমারে ছেদ মারছো, ঠিক আছে তুমার ছেদ মারা, কিন্তু তুমি ছেদ আমার মানে লাগাইতে পারতায় না। কারণ হউ আদি অন্তর তুমার স্বপ্নে আর আমার কয়, আমি যারে বিয়া করমু, তাইর নামে একতলা অইবো, আমিও দেখছি।" এখন তো তারার বউত গপসপ অইলো। এখন ডিউটি আরে কইন কিতারে, কিতারে বা। আমরা ডিউটি দিয়ার বাপে 10,000, 15,000 করি মাসও দে। আর দেখো গুন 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 খালি কিতা হামাইয়া করইন। আর খালি দেখি দুই কল্লা চাইর পাও ইনো। আর চন্দ্র বাদশা, একতলা অলা সৎ বেটি। আর ইটা তো কুন্তা নাই, ইটার মাথা নষ্ট অইগেছে, ডিউটিদারর কইলা, ইটা কিতা গজব অইলো, কাইল আমরার চাকরি যাইবো। বাবা গিয়া আগে কইতাম গিয়া বাদশারে। রাইত পাইবার আগে গিয়া বাদশারে গিয়া কইছইন। আর চন্দ্র বাদশা করছে কিতা, ফজরর সময় হে সাইব্য দিয়া, হে অইছে মাছি, আর আইয়া হে তারা আইছে। প্রত্যেক দিন সকালে নেকতি আইয়া মানে ওজন করে একতলারে। একতলা নি না থুড়া বেশ, না কম না বেশি। এখন দেখা গেল বাদশায় আরক চালাকি করছে, মানে যাও নেকতি পাঠাইছে, যাও চাইন আমার ফুড়িরে মাপিয়াও গেল। এখন তো তাই তো আস্তা রাইত উগুমা, এখন আর হুতনা থাকি উঠে না, কয় না। নেকতিরে কয় কিতা, "না, না, যাও গিয়া, আজকে আর ওজন মোজন কুন্তা নাই, আমার ঘুমে বেলা করে।" ইটা কইছইন, "তুমার ফুড়িয়ে ওজন লইছে না।" এতর মাঝে তো হউ যেন গিয়া অতা পাহারাদারে কইছইন, আর অউ কথায় তো এখন তো তার বিশ্বাস আইছে বাদশার। তে এক কাম কইছে, "এক কাম করো, তুমরা বিষ পান পাতিয়াতেও এ ছেদার ভিতরে যদি কুনু মনচুর আয়, তে আইয়া অনো আটকিবো।" অউ সময় করছইন কি তারা এই ছেদার ভিতরে তারা বিষ পান পাতিয়া থইলাইছইন। এমন পান পাতিয়া থইছইন, আরক মাত আছে, যদি কুনু গুনুনিয়ে গুন করে আর জালো হামাই যায়, গুন ছুটি যায়। জালো হামাইলে অতা লাগি বেটিন্তে মশারি টেঙ্গাইয়া হুরুতা হুতাইন, ইতাত কুনু ভূত ফেরত হামাইতে পারে না। এই কথা বাদশা দেওয়ান, এই কথা চন্দ্র বাদশায় কইতে না পারে। আর বিষ পান পাতিয়া রাখছে রে ভাই, এই ছেদার মাঝারে। এই পানে পাতিয়া রাখলাম কুড়লি, অবশ্য বাগাড়াইয়া লাগবো রে। এই পানে পাতিয়া রাখলাম কুড়লি, অবশ্য বাগাড়াইয়া লাগবো রে। ইনো তো 20 মান বাচ্চা তোয়া, ইগু তো হউ লালচে হিরবার গেছে। গিয়া হউ সাইব্য দিছে, হামাইতে সময় আর জালো খালি, যেমতে খালি থুড়া লাগছে আর মানুষ অইগেছে, আর টান দিছইন। ডিউটিত আছইন তো। আর দৌড়িয়া, হিবাজু তো যাইতে পারছে না। আর ওবাজু থাকি লই আইছে। আর ইনো এক তোলা খালি মরি যার, ইয়া আল্লাহ, আমার মনে চুরা খানো গেল। হউ যেন গছ পড়ি হাবুইতা তো ফাইলাইছে ইতিহাস। এখন তো লাগছে। কইল, "হায় রে, রাইত আর ফুয়ান না।" বুঝতে বুঝছে আর মনে চুরা গেলে গেছে একটা গান গাইতাম। বাসা খেলবে নি রে শ্যাম, বাসা খেলবে নি রে শ্যাম, তুলসী পাতায় লেখা রাখছি নতুন তোমার নাম। বাসা খেলবে নি রে শ্যাম, বাসা খেলবে নি রে শ্যাম, তুলসী পাতায় লেখা রাখছি সোনা বন্ধুর নাম। কই গেল মোর মন চুর ছাড়িয়া আমারে। এমন আগুন লাগাই দিল অন্তরের মাঝারে, বাসা খেলবে নি রে শ্যাম, বাসা খেলবে নি রে শ্যাম, তুলসী পাতায় লেখা রাখছি সোনা বন্ধুর নাম। থাক থাক সব কথা অন্তরে থইয়া, সারা দার কথা কইতাম শুনো মন দিয়া, বাসা খেলবে নি রে শ্যাম, তুলসী পাতায় লেখা রাখছি সোনা বন্ধুর নাম। আচ্ছা, আচ্ছা, আচ্ছা। ইটা তো এক তোলা খালি মনো গান গারি, তার মনর এক দুঃখে সুখে। আর অন থাকি ধরিয়া নিয়া তারে কয়েদখানার ঘরো নিয়া 20 মণি পাত্তর বুকুত চাপ দিয়া আর থইয়া তারে হরি আইছে। সকাল অইছে, নাই তো, চন্দ্র বাদশা নাই, খালি side piece, side piece করছে এক তুলায়। আর খবর লইয়া দেখে কিতা, বাড়ি থাকি খবর আইছে, এক চুর ধরিয়া 20 মণি পাত্তর বুকুত চাপ দিয়া থইয়া আর তারা আইছে। আর ইগু তো মানুষ অইলো গিয়া আখখুলা মানুষ, তারা থইয়া আইছইন 20 মণি পাত্তর। আর এমনভাবে সুরা কেরাত গায়, যে এমনভাবে খুব আনাইয়া বিনাইয়া পড়ে। বাদশার বেটিয়ে কয়, "ইনো আনি থইলা চুর ইগু বন্দি করিয়া, আর আজকু যে গিয়ে অত সুন্দর গজল গায়, অত সুন্দর গান গায়, অত সুন্দর পড়ে, না বা, ইগু কুনু চুর নায়।" ইন থাকি খবর দিছে ফুড়িয়ে, বুলে, "এক 12 বছর মন্দির বান্ধাইয়া তুমি লাখ লাখ কোটি টেকা দি রাখছো, ইটা মন্দিরর কুনু দাম নাই। আমি আমার আশা ভরসা করিয়া আমি এক মানুষ পাইছিলাম, তুমি নি আটকাই রাখিছো, তুমি ছাড়তায় না তুমার লগে যুদ্ধ।" বাপর তো গুছা, বুলে, "ইতে কিতা মাতে?" কইলা, "না, না, ছাড়াছাড়ি নাই, যুদ্ধ করলে আমার লগে কর।" বুলে, "ঠিক আছে, ময়দানে বাড়ি যাও।" গুড় গুড় সিংহ নাচে, গগনের জগ গুড় গুড়। এমন ভাবে যুদ্ধ লাগছে ময়দানের মাঝারে, বাপ ফুড়িয়ে যুদ্ধ ময়দানের মাঝারে, গুড় গুড় সিংহ নাচে, গগনে জেরিল গো গুড় গুড়। যুদ্ধ করতে করতে ফুড়িয়ে কিনা আমার ঘরে, ডাইন আতে কাটিয়া ফালায় জমিনের উপরে, গুড় গুড় সিংহ নাচে, গগনে জেরিল গো গুড় গুড়। আচ্ছা, আচ্ছা, এখন বাদশায় কইছে, "বাবা, ইগুর লগে আর পারতাম না। তোর মনচুর নে, আর তোর যা তো কর, তোর জামাই লইলে ল, ও তোর নে, ওই আমি পয়সা কড়ি কুন্তা দিতাম না।" কইয়া তাই কইছে, "কিচ্ছু লাগে না।" ও তাই এক তুলায় গিয়া আদিল বাদশার, চন্দ্র বাদশারে আনছে, আনিয়া তো বাপে দিলাইলো আগলা করিয়া, চাউলও দিল না, কুন্তা না। ও তাই কইলি, "এক কাম করো, আমরা তো ভাত খাওয়া লাগবো, আর তুমি বাজারো যাও, আর আমি পয়সা কড়ি দিমু, আর তুমি জলদি আও ফিরিয়া।" ও দিছে, আর গেইটো উবাইয়া দেখরি, আর মনর দুঃখে গান গারি। আর তুমি বাজারে যাইও না রে দরদির সোনা, আর তুমি বাজারে যাইও না। কিনিয়া আনিও, ততে চিবাতে সাড়ে 2 রদির সোনা, আর তুমি বাজারে যাইও না। আর তুমি বাজারে যাইও না রে, 2 রদির সোনা, আর তুমি বাজারে যাইও না। বাজার থাকি আনছে, তোমার হাবুইতা আনিয়া ফাক সাক করি খাইছইন, খাইয়া ঘুমাইছইন। ঘুমানির বাদে আখতা স্বপন দেখে কিতা, ইয়া আল্লাহ, আমি নু কইয়া আইছলাম পীর বাবাজিরে ও আইয়া। আইজ ক বছর গত অইলো, আর ঘুড়া লইয়া আইছলাম, আইয়া ইনো বিয়া শাদিও করি লইলাম, এখন বাড়িত যাইতাম, স্বপ্নে দেখে তার মায় কান্দিতে কান্দিতে গাছর পাত্তা ঝরি গেছে গিয়া, লুকর মূর্তি বুকুত লইয়া অনির জঙ্গল। এখন হে রাইত 1টার সময় উঠিয়া ঘর থাকি বারইয়া যার গিয়া এক তুলা ধরছে আতো টান মারি। কইলো, "ইটা কিতা, তোমার বেইনো দোষ নি?" বুলে, "কিতা অইছে?" "কান্দিয়া উঠিলায়, আর তুমি ঘর থাকিয়া বারইয়া তুমি যারায় গিয়া, ই রাইত তুমি কানো যাইতায়, কিতা অইছে তুমি কও?" বুলে, "না, আমি তো আর রোয়া অইছে না, এমন এক স্বপন দেখছি, ই স্বপন তোমারে কওয়া যায় না।" বুলে, "না, আমারে না কইলে আর তোমার লগে আমি জীবনেও যাইতাম না, আর আমার ইটা স্বামীর কাম নায়, আমারে তুমি কইতায় নাকি? কারণ তোমার লগে আমার বিয়া শাদি অই গেছে, ভালোবাসা অই গেছে গিয়া, তুমি আমারে কইতায় না, কিতা অসুবিধা আমারে কও।" বুলে, "ই মাত মাতিলে তো তুমি বাদ পাইবায়, আমি খোয়াজ বাদশায় আমারে ফালিছইন। আমি স্বপন দেখে তারা কইছলা, হাওয়া দল ঘুড়া লইয়া অন থাকি আইতাম, আমি আইয়া তো তোমারে পাইলাম। আমারে ফালিছইন তারা কিলা তারা জানইন। আমার ছয় বংশ, ছয় হাতনে আমার মারে হিংসা করিয়া তারা, আমি যেহেতু মানে সন্তান প্রসব অইবার সময় তারা পাতিলো তুলিয়া দিয়া আর রুকর মূর্তি তান সামনে দিয়া আমার মারে আন্দা লাগাইয়া ঘুরাইয়া জঙ্গলো একবার বছর আমার মার চোখ অন্ধ লই গেছে, কইয়া আজ 15 বাদশা। আমি তো আজ স্বপ্ন দেখিলাম হাবুই জিনিস। এখন আমি কারোরও কইতাম না, তোমারেও নিতাম না। আমি বাড়ি যাইতাম গিয়া, আমি গিয়া ও রেঞ্চি ছুরি আতো আছে, আর অন থাকি গিয়া পীর বাবাজিরে কইতাম যে তুমি হক কথা কও, যদি হক কথা কও না, তে আমার কলিঞ্জাত আমি ছুরি মারিয়া ও তোমার সামনে মরবো, আর তোমার নামের কলঙ্ক অইবো।" কইল, "রে, মাতখান ঠিক আছে। ও ভাই, হুনো, তুমি আমারে লগে নেও, আমি বুদ্ধি বাটাইয়া দিমু, আর দলনে হাওয়া দলো উঠি, আর যাইমু গিয়া, আর ফিরর তোমার খোয়াজ বাদশার দ্বারো আমি কইলা যাইতাম না, তুমি যাইবায়, আমি লাইন বাতাই দিমু, তুমি গিয়া আনলে কইও বিলা, আমি গেছলাম গিয়া অন্য গিয়া ভুল স্বীকার করি লিও, ভুল স্বীকার করলে আর কোনো জাত গন্ডগোল নাই, তোমারে কইয়া দিলেই বা তোমার মা খানো বাপ খানো হবিতা।" বিলে, "ঠিক আছে।" ও ঘুড়ি হাওয়া দল, আমার মাইরে দেখাইয়া দে ওরে। ও ঘুড়ি হাওয়া দল, আমার মাইরে দেখাইয়া দে ওরে। হাওয়া দলে সুয়ার অইছে, এক তোলা নামে। চন্দ্র বাদশা লইয়া যাইতা পীর বাবাজির আগে, ঘুড়ি হাওয়া দল, আমার মাইরে দেখাইয়া দে ওরে। এমন ভাবে গিয়া অনো, ও তো তার বাড়ি চিন আছে, জমতে মারছে বাড়ি, হাওয়া দলে হাওয়ার বরে লইয়া গেছে গিয়া। এখন পীর বাবাজি নিয়ে নাকি তো সাহসে ধরে না, এক তোলারে সামনে লুকাইয়া রাখিয়া, আর গিয়াও তাই মানে কইয়া দিছে, বুলে, "চন্দ্র বাদশা এক কাম করি, গিয়াও তুমি ফাঁদ পড়ি দিও।" কই, "বাবাজি, তো আমার ভুল অই গেছে, আমি তো ইতা জানি না, আউয়া মানুষ, আদনা মানুষ, অশিক্ষিত মানুষ, আর মারছি বাড়িয়া লইয়া গেছে গিয়া এক বিপদির ঘাটো, আর আমি তো জানি না, আর এমন ভাবে একটা বিপদ অই গেছে।" তারা ইনো দিয়ানে বইয়া দেখছইন, এক তুলারে বিয়া করিয়া হে বাড়িত আইও গেছে, হাসাও গিয়া আলে কইছে, "আরে বাবা, ও নু কইলা, ও আরাই ফিরিয়া, তুমি তো কাম গোটাইয়া আইছো।" বিলো, "ওই বাবাজি, আমি তো ইতা জানি না, আর ওলা বাড়ি মারছি, আর ওলা গেছে গিয়া এক তুলার মন্দির, আর গিয়া রূপ দেখিয়া, আমি রূপে মগ্ন অইয়া বিয়া শাদি করিয়া তোমার জানতে কইছি না, কিন্তু মানু বড় বালা, আর আমার তাও গিয়া মিলছে, ও তুমি মারলে মারো, কাটিলে কাটো, কিন্তু একটা মাত আছে, ও আমি রেঞ্চি ছুরি আমার আতো আছে, আমি কার ফুয়া, কার নাতি, কার, আমার মা কানো, আমার বাপ কানো, আমারে কিলা পাইলায়?" বিলে, "অউ জিকারে নি রে বেটা, বিয়া করিয়া। তোর ইতিহাসে গাছর পাত্তা ঝরে চন্দ্র বাদশার। খোয়াজ বাদশা, আমরা দুবাইয়ে তর্ক করিয়া 603 রিপু তোর গর্ভবতী তোর মারে অন থাকিয়া বিষ খাবাইয়া মারতা আছলো, অন থাকিয়া। যাই হোক, আল্লাহর হুকমে মায়া করছইন, আর অন থাকি তুইন করছে কিতা? তুইন যাতে প্রসব অই গেছত গিয়া, রুকর মূর্তি তোর মার সামনে দিয়া, আর চন্দ্র বাদশা তুইন তোরে তুলিয়া এক ফাতিলো দিয়ার কাটিয়া সাত খণ্ড করিয়া কুটনা বড়ি অমায়িক সাগরো ভাসাইছে। উজানিয়া নগর আইছো আল্লাহর হুকমে, আর অউ ভাসাই ভাসাইয়া দিয়া আল্লায় আমরারে বেদা লাগাই দিলো। অউ তোরে মুকামো নিয়া আরাধনা করিয়া তোরে কত দোয়া দুরুদ করিয়া আল্লাহর একটা মায়া অইছে। অউ তোর তুইন জিতা অইলে সাত খণ্ড, তুইন গিয়া তোর জিয়াইলো, আর অন থাকি তোরে আরাধনা করিয়া, হরিণীর বাচ্চা মারিয়া দুধ খাবাইয়া, ই হরিণী তো তোর ছয় হতিনে মারিয়া, তোর হাতনে মারিয়া লইয়া গেলা গিয়া তোর বাপরে দিয়া, আদিল বাদশারে দিয়া মারি লইয়া গিয়া, এ বাদে বাঘর দুধ খাবাইয়া তোরে বড় করিয়া, আর অউ তুইন আর কুজি কারে। বিলে, "বাবাজি, আমার ভুল অই গেছে রে বা। আমার মাই কানো কও।" বিলে, "অউ বনির জঙ্গলো তোর মায়া কান্দিতে কান্দিতে চোখ অন্ধ অই গেছে গিয়া। খালি হা চন্দ্র বাদশা।" কইলা কইছে, "ঠিক আছে, আমি আমার মাইর যাইতাম।" বউরে লইছে আর অউ হাওয়া ধরছে। ও ফুল যায় রে, গেলুয়া বাতাসে ফুল যায় রে, ও ফুল যায় রে, হায় রে, গেলুয়া বাতাসে বা ফুল যায় রে। আল্লাহ কোথায় আল্লাহর ঘাম পাইতাম সাজাউরে বইয়া, নীল দরিয়া শেওলা ডুবে, পাথর ভিড়ে রে ভাইয়া, ফুল যায় রে, হায় রে নীলুয়া বাতাসে বা ফুল যায় রে। ও ফুল যায় রে, হায় রে নীলুয়া বাতাসে বা ফুল যায় রে। আচ্ছা, আচ্ছা। এমন আওয়াজ অইলো গিয়া আটকেছে অনো। আর দেখে এক মেয়েলোক মানুষ চুলে কাপড়া লাগিয়া অনো গেছে গিয়া চুল। আর অন্ধ মানে একবারে ময়লা, একবারে মানুষ কালা ছালি অই গেছে খালি। হায় চন্দ্র জাদু, হায় চন্দ্র রুকর মূর্তি। ফুয়ায় দৌড়ায় অবায়, বউরে থইয়া, আর মায় দৌড়ায়, অনির জঙ্গলত অত বছর থাকি কুনু বিপদ নাই, আইজ পুরুষ লোক দেখলাম, আইজ আমার বিপদ আছে। গিয়াও আগেদি আগুলাইয়া মারে ধরছে, ধরিয়া তুমার একবারে আঞ্জা করি ধরিয়া কইছে, "তুমি কিতা লাগি কান্দো? তুমার চন্দ্র বাদশা আমি, তুমি কান্দো কিতা লাগিয়া?" যেমতে কইছে চন্দ্র বাদশা আমি, মার চোখ অন্ধ একেবারে ফর্সা অই গেছে। কইছে, "তুমি কিতা লাগিয়া? তুমি আমার গেছ থাকি, তুমি মনে করছো তুমি সন্দেহ করো, সন্দেহ করিও না। আমারে গর্ভ অবস্থায় তারা করছইন আমার ছয় হতিনে, যেহেতু আমি প্রসব অইছি, অন থাকিয়া রুকর মূর্তি তুমার সামনে দিয়া, আর আমারে আবা ফাতিলো তুলিয়া দিয়া তারা উমাইয়া সাগরো সাত খণ্ড করিয়া ভাসাই দিছলা, পীরর ঘাটো গিয়া আমি বাঁচিছি।" অউ কথা কইতে মার একবারে ক্লিয়ার অই গেছে, হাবি জিনিস। চোখ একবারে ফর্সা অই গেছে, ফর্সা অইয়ালে অউ বউরে কইছে, "এক কাম করো, অউ লাখ টেকার হাড়ি নিও, নিয়া সাবন ছুটা লগে লইয়া গেছে গিয়া কইছে, আমার মারে আগর এক তুলা বানাইয়া তুমি কুয়াত গোসল করিয়া, মানে 12 বছরর ফেদা ফালাইয়া আমার মারে আমার ধারো আনো। যেলা এক তুলা আগে আছলা, অউ অলা, মানে নেকজানি অলা বানাইয়া আনো।" বউয়ে সুন্দরভাবে কইছে, "একটা নেকিও লইলাই।" আর জামাইর কথা না মানলে তো অইতো না, তার সৎ মানুষ। সুন্দরভাবে নিয়া গোসল বুল করাইয়া, সাবন ছুটা লাগাইয়া, আতর গোলাপ লাগাইয়া, যেলা আগর নেকজানি অউলা বানাইয়া মার ধারো, মানে ফুয়ার ধারো আনছে। এখন তো ফুয়ায় কইছে, "এক কাম করো, আমরার বাড়ি কানো, ঘর কানো?" বিলে, "বাড়ি তো অউ বাড়ি, অউ বাড়ি, তুই নু যাইস না, তোরে মারিলিবা।" বিলে, "না, না, ইনো একটা মাত আছে, তুমাতানরে নিতাম না। তুমার ফুয়ার বউ অউ একতলারে আমি বিয়া করি আনছি। তুমিতাইন থাকো অনো, আমি ঘুড়া লইয়া যাইতাম, অতীত বেশে গিয়া কইতাম যে রাজা বাদশা দেখিয়া এই বাদশারে পাইলিমু। হে গেছে গিয়া তুমার বাড়িত হামাইছে, হামাইয়ালে উজিরে গিয়া কইছইন বুলে, "ওবায় হুনো, মানে বিদেশি এক লোক আইছইন তুমার ফুলটঙ্গিত, তুমি যাইতায়, বাদশারে গিয়া কওয়া অইছে।" হে ঘুড়া থইয়া গিয়া হামাইছে, বাদশাহী লেবাস দেখিয়া কইছে, "কুন দেশর বাদশা?" গিয়া হে তুমার সালাম কালাম দিছে, দেওয়ার বাদে অত তারা গল্প আরম্ভ অইছে। কিলা রাজত্বি চালারায়, কিলা বাদশাহী চালারায়, কিলা বিয়া কখান করছো, কিলা কিতা ঘটনা, বাদশায় সব ইতিহাস কইলিছে, বুলে, "আর ইতা মাতইন না জানি। এক রাক্ষসনী বিয়া করছলাম, ছয়গু আমি সাত বিয়া করছি, আর লাস্টর বিয়া করিয়া এগু রাক্ষস, আমার ফুয়া এগু খাইলাইছে, এগুরে আছেও কি না, অনির জঙ্গলো নির্বাসি দিলাইছি।" কইতে মার কথা কইতে ফুয়ার তো মিটার উঠি গেছে। কইছে, "ঠিক আছে, এখন তুমার নেকজানি দেখলে তুমি চিনবায় নি।" কইতে সময় বাপ তো দুন লাগি গেছে, ই ছেলেটা কিতা মাতিল। অউ ডাক দিছে তার বউরে আর তার মারে, বুলে, "আও চাই।" দেখছে তো হউ আগর নেকজানি, যে নেকজানিরে তিনটানা কালা মার্গিন ফিন্দাইয়া কঙ্কাল মরি জালি অনির জঙ্গলো নির্বাসি দিলাম। আর আইজ নেকজানির অইবা চাইতে খালি জলমল জলমল করের আর সেন্টে আর তুমার গোলাপ জল সেন্টে হাবুইতায় খালি মো মো করে। অউ সময় একতলায় আইয়া কইছে, এই যে নেকজানি আইয়া কইছে বাদশারে, বুলে, "তুমি মাতিতে হিসাবে মাতো তুমার ছেলে।" এখন এক ক্লিয়ার অই গেছে। ইয়া আল্লাহ, হউ যে ছয় বন হতিনে কইছইন এগু রাক্ষস, আর অগুরে মারিয়া ফালাইছইন কাটিয়া, তে তো এগু বাঁচি গেছে। আর আমার অত বড় এক জাদু, অত চান্দ কুত আছে, কিন্তু চাঁদ এগু রাজমুকুট, বাদশাহী লেবাস, রাজমুকুট ইগে বাদশাহী দান অইতো, দিতাম আমার ভাগ্যত, আর ওটা কথা কইলা। কইছে তারা তো অইন বাপ মা মিলি গেলা, কইছে তুমরা কুন্তা মাতিও না। আমি ই বছর একটা গুয়া হস্তা অইছে, কইন দিতাম। কইয়া, কইন দেবাইমু, আর অউ ছয় গুয়া আনমু, কইন দেখাত, আর অউ অনো ফালাই তারে মারিলিমু। তারা কইছে, "তুমিতাইন যাও গিয়া।" তারা গেছইন গিয়া, চা টা দিছইন, তারা মতন বিদেশি লোক আইছইন, গেছইন গিয়া। গফে গফ উঠছে, রাইত গফ চলাইয়া, আল্লাহ, কইন এগু দেওয়া লাগে তো। আর গুয়া বড় হস্তা অইছে, খনিত গুয়া ফালাইতাম, আর লাগাইছে লেবার দিয়া, আইয়া কামলা লাগাইছে, কামলা লাগাইতা যা নীল করছে, করিয়া বড়র গেছা দিছে তলে, আর ঠিক এক সময় দুপুর বাদে, জোহর বাদে কইছে, "আও, দেখাই আও চাইন ছয়গে। কইন অইছে নি?" আর দারোয়ান ডাকছে, তার যাতে যাতে কইছে, আগে ইঙ্গিত দিয়া। বুলে, "যাতে আমি ইশারা দিমু, তুমরা ঠেলা মারি ফালাইতায়।" জামাইয়ে বউরে কর, "ইগু, ইনো কুনু আইবো না নি?" বুলে, "আও চাইন, তুমরা দেখাই আও রে। কইনটা অইছে নি, হাবগুলি আও, ছয়গু আও, আইয়া দেখো।" আর আরো ছয়গু রেডি রাখছে তার মানুষ। কইছে, "আইয়া তো এমনে উগিদি চাইবা আর ঠেলা মারি ফালাইতায়।" যেমতে আইয়া এমনে তারা চাইছইন আর মারছইন, ঠেলাই দিয়া ফালাই দিছইন। ফালাইয়া আর হউ যে বড় গেছা ফালাইছে, আরো গছা এই সেই কত নীল করছে। আর কইছে, "মাটি দেও।" জিত্তা মরা আছে মাটি দিয়া, আত্তি দি উড়াইয়া অউ তারে এক নির্বেশ করিয়া আর হউ বাদশাহী দান করছে তার চন্দ্র বাদশারে, আর নেকজানিরে লইয়া সংসার করছে।